بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. الحمد لله جنج دال جمبوك تنبي مويب سينتيت نكنام كتاب ني وجمبوك بمون مين حديث تموي تي ចឹងថ្ងៃនេះយើងចូលដល់ចំពោះផ្សេងទៀតណាចំពោះទី 49 នៅក្នុងគិតាបនេះចំពោះស្ដីអំពីការសម្រេចក្តីចំពោះមនុស្សដោយផ្អែកលើអ្វីដែលមើលឃើញជាក់ស្ដែងចឹងមានថា Zahir យ៉ាងមិនណាអីគឺហុគមកាត់ទៅលើខាងផ្នែកហ្សាហិរមិនកាត់ទៅលើខាងផ្លូវចិត្តនោះទេដោយសារយើងអត់ដឹងចឹងយើងចូលនៅក្នុង Hadith ទី 390 នៅក្នុងគិតាបនេះអានីប៊ីនអ៊ុមាររ៉ាឌីយ៉ាឡោះអាន្ហូមា أن رسول الله صلى الله عليه وسلم قال أمرت أن أقاتل الناس حتى يشهدوا أن لا إله إلا الله وأن محمد رسول الله ويقيموا الصلاة ويؤتوا الزكاة فإذا فعلوا ذلك عصموا مني دماءهم وأموالهم إلا بحق الإسلام وحسابهم على الله تعالى رواه البخاري ومسلم يمنعكم حديثنا أمبي ابن عمر رضي الله عنهما جكبتنا رسول الله صلى الله عليه وسلم من برساحتها أمرت أن أقاتل الناس كنيوم تربان بانقاب براء آوي توسن كريم جمعي منو منو كلاينن كو سمدار تلو كفير كفار وكوريش داي برچانن نبي صلى الله عليه وسلم جنج جواب إسلام دمرو آوي جهاد في سبيل الله جمعي نيا برچان إسلام ប៉ុន្តែមិនមែនមានន័យថាអ៊ីស្លាមចាប់ដើមភ្លៀមប្រើហិង្សាណាប្រើដាវធ្វើសង្គ្រាមរីកសោះសាយដោយសារសង្គ្រាមដោយសារអំពើហិង្សាមិនមែនចឹងទេច្បាប់អ៊ីស្លាមគឺរីកសោះសាយដោយសារការដាវ៉ាដោយសារការផ្សព្វផ្សាយទៅរកផ្លូវល្អទៅរកមាគាដែលពិតប្រាកដណានបីសល្លឡោះអាឡៃហ៊ីវ៉ាសល្លាម គាត់ដាវ៉ាដោយមានកាហៅថារបៀបមួយទុនភ្លន់អ៊ូស្ទូយ៉ាងល្អបំផុតសល្លឡោះអាឡៃហ៊ីវ៉ាសល្លាមរបៀបនប៊ីក៏ដាវ៉ាទុនភ្លន់សុភារៀបសារពាក្យសម្ដីរបស់គាត់នឹងការណែនាំព្រៀងប្រដៅរបស់គាត់ការដាវ៉ារបស់គាត់គឺល្អឥតខ្ចោះមែនទែនមិនមែនចាប់ដើមដោយប្រើអំពើហិង្សានោះទេអញ្ចឹងដាវ៉ាគឺត្រូវប្រើកាហៅថាស៊ីហ្វាតមួយដែលល្អឥតខ្ចោះចំពោះអ្នកដែលត្រូវខ្លួនផ្សព្វផ្សាយនឹង នោះគឺនប៊ីមូហាម៉ាត់សល្លឡោះអាឡៃហ៊ីវ៉ាសល្លាមគឺគាត់ជាអ្នកដែលល្អមែនទែននៅក្នុងការដាវ៉ាតែបើគេមិនទទួលហើយថែមទាំងប្រឆាំងនឹងសាសនាអ៊ីស្លាមទៀតប្រឆាំងទាំងនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសល្លាមទៀតនោះនៅពេលដែលអ៊ីស្លាមរឹងមាំគឺច្បាប់អ៊ីស្លាមតម្រូវឲ្យធ្វើសង្គ្រាមជាមួយអ្នកនឹងហើយប៉ុន្តែលោកសំនិយាយណាមិនមែនចាប់ដើមភ្លាមដោយប្រើអំពើហិង្សានោះទេអ៊ីដាវ៉ាណាអស់សបរអ
ឬអឡាអ៊ីឡាហ៊ីឡោះរហូតតាល់តាពួកគេនោះធ្វើសាក្សីថាគ្មានទេម្ចាស់ដែលពិតប្រាកដត្រូវគោរពបូជានោះគឺមានតែអល់ឡោះស៊ុបហានវតាឡាមានថារហូតតាល់ពួកនឹងចូលអ៊ីស្លាម وأن محمد رسول الله هاي لان سأسيتها محمد كي رسول الله ويقيم صلاة هاي أي بوكي صلاة سمبحيان ويؤتو الزكاة ننجن زكاة فإذا فعلوا ذلك عصموا مني دماءهم وأموالهم نبي دا بوكي تويا نشنا هاي من تا نبي نا دا بوكات بروم جول كان ساسنا إسلام سمبحيان بو رأينا سمبحيان ننجن زكاة អាសមូមីននីឌីម៉ាអហុមណាប៊ីប្រាប់ថាពួកគេទាំងអស់គ្នានោះត្រូវបានថែរក្សាពីខ្ញុំមានន័យថាពីសាសនាអ៊ីស្លាមអ៊ីស្លាមហាមឃាត់មិនអោយទៅធ្វើដាក់អ្នកទាំងអស់គ្នាដែលចូលអ៊ីស្លាមនោះទេឌីម៉ាអហុមវ៉អាំវ៉ាឡាហុមចំពោះឈាមរបស់ពួកគាត់នឹងទ្រព្យសម្បត្តិរបស់ពួកគាត់ចង់និយាយថានៅពេលដែលគាត់ចូលសាសនាអ៊ីស្លាមហើយគាត់ជាអ្នកមូស្លីមហើយគឺហាមដាច់ខាតមិនទៅបំពេញ លើទ្រព្យសម្បត្តិរបស់គាត់នេះទេមិនអាចទៅយករបស់គាត់មិនអាចទៅបំពេញលើកិត្តិយសឬក៏ទ្រព្យសម្បត្តិរបស់គាត់អត់ទេព្រោះគាត់ជាអ៊ីស្លាមណាពុកបើទោះបីពីមុនគាត់មិនមែនអ៊ីស្លាមតែគាត់នៅពេលណាដំណំកាលីមកឈាហាដាក៏ចូលកាន់សាសនាអ៊ីស្លាមគាត់សម្បះយ៉ាងគាត់គាត់ហ្សាកាតដូចក្នុងថ្ងៃនេះណាហើយគាត់ជាអ៊ីស្លាមហើយហើយអ៊ីស្លាមត្រូវគឺត្រូវការពារពីឈាមរបស់ពួកនឹងទៀតចង់និយាយថាមិនទៅ
ai sầm lấp nẹt từ ngóc ní nó bàn thế bộ con cho Islam ta hỏi tại bộ nó không có phiết mình prom cho Islam thế hai time tiếng phải chăng là Islam thiệt luôn trâu tại sầm lấp cho bà Islam cứ chẳng ai พวกกรณีปราบนะอุมิรตุอันอุกาติลันนัสฮัตตายัชฮะดูอัลลอฮิลาฮิลลัลลอฮไอ้จังประสันบาปุเกนุมันพร้อมนำกลิมามันพร้อมโจอิสลามที่เราแต่เราแต่เฟิร์สครีมชิมวยยังไงอุมิรตุอันอุกาติลันนัสฮัตตายัชฮะดูอัลลอฮิลาฮิลลัลลอฮวะอันนีวะอันนมุฮัมมัดรอซูลุลลอฮวะยุกีมุศอลาห์วะยุตุซะกะฮ์ฟะอิซาฟะอะลูซาลิกะอัศมูมินนีดิมาอูฮุมวะอัมวาลุฮุมพวกนบีปราบตอร์ตินะอิลลาบิฮักกิลอิสลามเลิกเล่นแต่สัตว์ระบบอิสลามปนอไอ้จังในอิสลามนี่เยอะเหมือนไอ้เตอร์บ่มเปียบ่มเปียบ้านบ้านเตอร์เดลันเย่เหมือนจังเหมือนไอ้เตอร์ยกทรัพย์สมบัติบกัดเหมือนไอ้เตอร์สำลับกัดเหมือนไอ้เตอร์บังกอกระหายทารกบัวสนามจุ่มพวกกัดบ้านที่แต่เนปีน่าได้กัดเพื่อประกาศมวยจุ่มนัวนัวคือฉบับอิสลามไอ้เพื่อด่ากัดบ้านที่ห่อทับบกัดทะเลมรดกจังกล่าวอิสลามอิสลามตรอยแต่ด่าตัวทะเลกัดได้สำลับพูดนบีปราบงฮะดิษเซงนบีก็ถามันบัดดลดีนะฮูฟักทูลูบอกกลนะให้เด็ดดูศาสนาหรือบอกก่อนว่าโจปวดเนี่ยสำหรับเกณฑ์นุชอย่าจังเมื่อถามเนี่ยได้บวชตัดใจกลายศาสนาอิสลามตราบใดสำหรับหุกก้มมาเพื่อคืนจังให้มวยตีดเป็นน่าได้สำหรับเกณฑ์เมียนพอต่างตรำตรอยตรอยสำหรับเองกิซอสวะลากุมฟิลกิซอสฮายาตุยาอุลอิลบาบนักหนังอัลกุรอานนักหนังกุรอานมีเจ้าพระมจังจังกวดอิสลามเองปัตย์ในเป็นอะไรกวดเตอร์สำหรับกี่อันนี้เรียนเยอฉบับอิสลามนั่นนะขนมประเทศอิสลามกวดเตอร์สำหรับกี่เมียนพอต่างตรำตรึกี่จับบ้านกี่เต้าเตอร์สำหรับกวดเป็นให้ประตูไปจะกวดอิสลามก็ได้เนี่ยแต่ฉบับอิสลามเต้าแต่กิสฮอสให้มวยเทียดประสันบกวดชนะอิสลามเองเปิดแต่กวดคาแต่เตอร์ชั่วชั่วขนมอำเภอจีนานามวยขณะเด็กกวดเมียนครัวซาโดยแต่หายก็ทรัพย์มีนประปนหรือก็ทรัพย์มีนประเดี๋ยวให้ก็เติร์ดเพื่อประกาศจีนาที่ฉบับอิสลามเติร์ดรอจำต่อแต่สลับนะอย่าจังนี่อิลลัลฮักกินอิสลามเลิกเลยแต่ข้ออรบอิสลามจะเป็นยังไงอย่าจังเราเป็นอะไรก็เพื่อประกาศแต่ก็ให้คือเติร์ดแต่อันวัดฉบับได้เหลือก่อนหน่อยต่อติดติดว่าฮิซาบุฮุมอัลลอฮิตาอัลละให้อัลลอฮ์ตาอัลละจุ่มนุ่มจุ่มเดียได้เหลือปุ๊กเกติงอันนู้จังไม่ได้ทำไปไม่ได้ทายังการหุกกลมแต่เหลือขังกลายเตะใต้เด็กขังขนองเลือกคือเมียนนะดังกลายแต่ปีอัลลอฮ์สุบฮานะฮูวาตาละนุติเมียนฮะเดมุ้ยบัญชีปราบทามเมียนบรามเนี่ยนั่นเป็นอะไรก็โจนงสกรีมไฮจันสกรีมคลายเกสัมลับก็นำเขาลิมาเดี๋ยวไอ้ดับไปแล้วให้เมียนสาบะเมียนใส่เตี้ยก็สัมลับก็เปล่าเต้าบัตรใบจะก็นำเขาลิมาหนึ่งก็ได้เดี๋ยวจังเล่นจังเยธันเช่จังเยธาอันนั้นอาเดนเล่นอัตันโจดีนะเล่นจังเยธาเนเปนะเดกอดโจลศาสนาอิสลามให้คือฉบับอิสลามดำเรายังกัดแต่เหลือทางจอฮีร์ทางกลายสเพียบทางกลายบกอดบกอดโจลนำกระดิมาให้กัดอิสลามไหมเปนะเดกอดอิสลามห้ามมันเอาแต่เธอบาปกอดห้ามมันเอาแต่บ่มเปียนแต่เลยเกิดจุกอดหรือก็ห้ามมันเอาบ่มเปียนแต่เลยทรัพย์สมบัติบกอดบังกอบัวสนามหรือก็สำลับกอดไอ้อาบานเต้ตายเนเป็นเด็กกอดเพื่อประกาศมวยจำนวนโดยจมูกตัดอุติหอแล้วนะตรวจสำลับหรือก็กอดสำลับเก๋ตรวจสำลับกอดเวงนะอันจังนั่นคือฉบับอิสลามดำเราเอาไอ้ทั่วอย่างเดียวเฉยอันจังฉบับอิสลามดำเราเอาเยื่อกัดสิ่งใดแต่เลยบกวนนามันเนี้ยดอยปึงไอ้แต่เลยสเพียบขังกล้าเหมือนแต่เหลือขังขนองเต้เพราะขังขนองคือยังอัดดังเต้มันดังประกาศว่าเอฟเต้เนี่ยได้ดังประกาศว่าเอฟคืออัลลอฮ์สุบฮานะฮูวาตาละให้กลายนี้ก็จ้องเหมือนเจ้าพองได้นั่นเรื่องยิ่งเหมือนจังมุนีเหมือนติดนั่นคืออิสลามมันไม่ริซอสไซเดซ่าแต่พลายดาวดูเต้มันไม่ริซอสไซเดซ่าก็หาตาพระอุปเฮงซาหรือกีบสังกัดเอาโจลการศาสนาอิสลามไอ้อัดเมียนเต้เพราะของกุรอานเหมือนเจ้าปราบนะแล้วอิครอฮ์ฟิดดินคำศาสนาอิสลามคือมันเหมือนกาบังคับบังความนุตีเนี่ยจังโกโจกันศาสนาอิสลามอัลฮัมดุลิลลาห์บันเนี่ยมันจังโจกันศาสนาอิสลามเทอันนั้นเวชีจุบเรื่องบกอดจุบบกอดนั่นนึงนะแต่บกอดโจกันศาสนาอิสลามให้อัลฮัมดุลิลลาห์ก็จีเนี่ยมุสลิมให้ก็เตรออนุวัตตามเอาไว้ได้ฉบับอิสลามบังกอบปลาเอาไว้ได้ฉบับนะฉบับปลาเอาทัวนี่เอาทัวนู่ห้ามมันเอาทัวประกาศนี่ห้ามมันเอาทัวประกาศนู่คือเตรอแต่ใต้กรอบแต่ตามฉบับอิสลามได้ซาตะกอดโจกันศาสนาโดยแต่เฮยهذا وصلى الله على نبينا محمد وعلى آله وصحبه وسلم عليكم ورحمة الله وبركاته